휴일인 오늘 전라북도 지방은 온종일 비가 내렸다 그쳤다를 반복하며 굳은 날씨를 보였습니다. 지금까지 내린 비의 양은 군산 21.4mm, 장수 20mm, 전주 9.1mm 등이며 내일 아침까지 5에서 10mm의 비가 더 내리겠습니다. 대체 휴일인 내일은 비가 그친 뒤 차차 맑아지겠고, 낮 최고 기온도 20도에서 23도의 분포로 예년 수준을 회복할 것으로 보여 나들이하는 데 무리가 없을 전망입니다.